나는 재채기를 하면 성별이 바뀐다. 에이슈. 아이씨, 담배 연기 극혐. 아이슈. 나는 선생님이다. 계약을 했으니까 학교에 가야겠지. 아유 싫어. 오, 날아간다 날아간다. 얘들아 조용. 수업해야지. 얘들아. 에이슈. 조용. 누구세요? 아, 지연 선생님이 아파서 대신 수업하러 온 지돌 선생님이야. 자, 그럼 수업하자. 하지 말라고. 정민아, 우미가 쿡쿡 찌르는 거 안 좋아한다 했어 안 했어? 그걸 어떻게 하세요? 응? 모르긴 왜 몰라. 지연 선생님이 알려줬으니까 그렇지. 선생님, 첫사랑 얘기해주세요. 첫사랑. 그 초등학교 3학년 때 같은 반 남자예요? 늘 괴롭히던 여자애가 있었는데 걔를 좋아했어. 근데 지연쌤도 첫사랑이 초등학교 3학년 때라고 했는데. 근데 이반쌤도 3학년이라 했음. 난 또. 자, 수업하자. 서프라이즈.